인생이 지독하게 안 풀리는 사람들은 이것 하나가 똑같습니다. 바로 시작도 하기 전에 실패할 핑계부터 찾는 습관입니다. 돈이 모이면 할게. 준비가 덜 돼서. 요즘 경기가 안 좋잖아. 스스로를 보호하려는 뇌의 본능이죠. 상처받기 싫으니까요. 하지만 기억하세요. 완벽한 타이밍이란 우리 인생에 영원히 오지 않습니다. 성공하는 사람들은 완벽해서 시작하는 게 아닙니다. 준비가 안 됐어도 일단 저지르고 수습하면서 완벽해지는 것입니다. 가장 멍청한 짓은 아무것도 하지 않으면서 내일은 삶이 달라지길 바라는 겁니다. 머릿속에서 계산기 두드리는 시간은 끝났습니다. 오늘 당장 아주 작은 것이라도 일단 실행하세요. 일단 하자. 이 네 글자가 당신의 남은 인생을 통째로 바꿉니다. 오늘 당장 시작할 한 가지 목표가 있다면 댓글로 남겨주세요. 여러분의 위대한 첫걸음을 응원합니다. 구독과 좋아요 잊지 마세요.